অনো কিতা কাপড় ধইরায় নি? ইয়াল্লা, আমি হিবা তুকাইয়া পাইরাম না তুমারে। এরে হুনো, চাচা যাইরাম গি বারইয়া, বাড়ি মুখা খিয়াল রাখিও। আর চাইও, সাবধান কররাম, তেরার লগে কুনু মাইর করিও না। চাচা, আমি তার লগে লাগাত থাকি নি, হেও তো সবসময় আমার লগে লাগে। আপনে তারে নিষেধ দিয়া দেউক্কা, আর সাবধান করি দেউক্কা, যেন আমার লগে না লাগে। ও বেটি, তারে আমি ফুরুয়ান্তনে না ফালছি, বুঝছো নি? মায়াও করি, তুমারেও করি, কিন্তু বিষয় অইলো, তুমি মানে ই কুত্তার আখড়াআখড়ি করো, ইটা তো ঠিক নায়। মানষে তো হুনলে খারাপ কইবো। সবতা বাদে আমার একটা মান সম্মান আছে, তুমরারে রাখলাম করি, আমার মান সম্মান কইতায় তুমরা। চাচা, আমি সবতাউ বুঝরাম, আপনে এখনো তার টানো টানরা, আমার কাম তো আপনে দেখরা না। বুঝিও তুমি, তার টান টানরাম কেনে। আমি তুমাতান দুইজনরে সমানভাবে মায়া করি, আমার মায়ার কুনু কমতি আছে? তুমারে যা মায়া করি, তারেও আমি সমান মায়া করি। এখন তুমরা যুদি ইলা মারামারি করো, কত করি বুঝাইয়া কই, তুমরা কেনে ইতা করো? চাচা, মাইর করতাম না নি? হে আমারে খাইতে অইলে খাইতে দেয় না, টিভি দেখতে দেয় না, কাম এখান করতে অইলে 100 বার কুত্তুকায়, আমার অত অইছে না, হত অইছে না, তে আমি ইতা করমু না নি? ইতা তুমারে মায়া করে ও গতিকে ইতা কুত্তুকায়, বুঝছো নি? মানষে ইতা যেন কুটকুটানি বেশি থাকে, ইনো মনো করবা ইনো টান বেশি থাকে। তোরে মায়া করি কেনে আমি বুঝি। আপনে তো বুঝতা চাচা, টিভি খান আস্তা দিনে, টিভি খান দেখতে দেয় না। হে আইয়া লাগি যায় ও খেলা দেখতো। তুই তো বেটা দেখি আস্তা দিনও টিভি দেখোস, আস্তাটা দিনও তো টিভি দেখোস। কাম তো হেও করে, তুই করস, তুইও করস, করস না ইলা কিচ্ছু না। সারাদিন যুদি টিভির মুখা চাইয়া বই থাকো, অইবো? আমি কই চাচা সারাদিন চাইয়া বইতে, তে আমি সারাদিন যুদি টিভি দেখি চাচা, তে কাম করে কে? হে সারাদিন বইয়া খেলা দেখে, হে কাম করে আমি তো কইয়ার না, তুমরারে তো খালি আমি কামর মানুষ হিসাবে দেখি না। তুমরারে আমি খালি কামর মানুষ হিসাবে দেখি। তুমরারে কি আমি মায়া করি না? টিভি দেখার সুযোগ দেই না? দেইন তো চাচা, কিন্তু হে তো আমার লগে সব সময় লাগে। বুঝছি, ইটা একটা টান আছে, মায়া করে হে তুমারে, পারে না। একজনে যুদি এক সময় তার রাগ উঠি যায়, তুমি মানিয়া নিও গি, বাদে তারে বুঝাইয়া কইও, ইখান ইলা করিস না, হে তো মানুষ বুঝবো। চাচা বুঝে না, ওর লাগি তো কইলাম আপনে বুঝাইতা তারে, সাবধান করতা। আচ্ছা দাও, আমি বুঝাইমু। বেশি বাড়াবাড়ি করলে চাচা মারি দিমু, বাদে আমারে কুন্তা কইতা পারতা না। এ বেটি, এই, তুই তো আসলে তোর বাপ কিতা ডাকাইত আছলা না কিতা? না। তে, যে সাথে মাতিয়া উঠলে খালি মারি দিমু, মারি দিমু। ইতা পারে না। বেটিন্তর তো গুসা বালা না। গুসারে একটু নিচে রাখি। কাপড় ধইয়া রুশে ঘরো যাও। আজ মায়া মারতাম না, চাচাও দেখি এখন তার লগে ইলা। যেসা যেসা লগে। আমি গেছমু ধরি। আমার লগে বাড়াবাড়ি করবো, আমি একবারে ওলা কষলিমু, ওলা কষলিমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা, কই যাইরায়? চাচা, আপনার বাড়িত যাইরাম। ও, আমার বাড়িত যাইরায়? জি। ইটা কুনু দরকার নি রে পুত, কইতায় নি কিচ্ছু, কইলাও। জি অয়, আমার এগু বইন বিয়া দিছলাম। ওই জামাইয়ে মারে করি আনি লইছি। বলতেছিলাম আপনার বাড়ি দিলাইতাম কামো। জামাইয়ে মারে না নি? ও আচ্ছা, আচ্ছা। ও পুত, চাচা তো আত্তি না যে অত বার চাচা লইলতাম পারবো। বিষয় অইলো গিয়া, তুমি তো জানো যে আমার বউ নাই, বাচ্চা নাই, বয়স অইগেছে, আখতা বান লাগি যায়, ঘরো মানুষ দুগু রাখছি। এখন তুমি কইরা তুমার বইনরে নিতাম, নিয়া কাম তো করাইতে অইবো, আমার তো কামও নাই। আমি দুগুরে মনো করলাম মায়া করি রাখছি। তারপরেও চাচা, আপনার ঘরো যদি আমার বইন দুটারে দেই, দুই বেলা পেট ভরি ভাত খাইতে পারবো। না, খাইতে পারবো, খানির লাগি কুনু সমস্যা নাই, বুঝছো নি? কিন্তু বিষয় অইলো, মানষর দুঃখ কষ্ট দেখলে আমার বড় খারাপ লাগে। এই যে পেট, এই নিদারুণ পেটে মানুষরে কি যন্ত্রণার মাঝে রাখছে। কেউ পেট ভরিয়া খার, আর কেউ চাইত আছে, কেউর মুখো খানি নাই। এই পেটেউ করা। এই যে দুনিয়ার মাঝে যত রাহাজানি, মারামারি, সব জিনিস পেটে। ইখান আমি বুঝরাম। অখন রে পুত, আমার তো কামর মানুষ আছে, আমার তো কাম নাই। এর মাঝে রাখলে দোয়া পাইবা রে বা। না, দোয়া ও দোয়ার লাগিউ দুনিয়াত। আসলে আমরা হকলেউ চাই যে দুনিয়াত সম্পত্তি করি যাইতাম। দুনিয়ার সম্পত্তিটা তো ক্ষণস্থায়ী, চিরস্থায়ী সম্পদ কেউ করে না, বুঝছো নি? ও পরকালর চিন্তা ভাবনা করিও আমি সাহায্য মানষরে করি, যাতে মানষে দোয়া করে আমার লাগি। তো তুমার বইনরে বিয়া দিছলা কুনানো? চাচা, ও নাজির বাজার দিছলাম। নাজির বাজার দিছলা? তো মারামারি করে? খুব বেশি মারে। খুব বেশি মারে? ইটা তো ঠিক নায়, এটা মানষর উপরে এই অত্যাচার করা তো ঠিক নায়। ইটা নাজির বাজারো তো মোটামুটি খারাপ নায়, মানুষ ভালাউ আছে। এর বাদে থাকে, তানর মাঝে সুসা থাকে না নিয়া বুঝুন। কিতা করবা, তাইর কপালেও নাই অখান, যেখান করবার অখানউ করতো আর। আচ্ছা যাও, তুমি এক কাম করিও, ফাটাই দিও তাইরে। আমি যাইতাম অনো, উপরগাঁও যাওয়া লাগে। আমারে দেখিয়া কিতা অইতো? চেহারা ফুটিছে নি আমার? দেখো ভালা করি। চাচা একো আইজকু দেখবে নে, এমন রুন্দানি রুন্দাইমু তোরে, একবারে সারা জীবন মনো থাকবো। এই, একটাও দেরিয়া মাত মাতবে না কইলাম। যদি আর একটা মাত মাতস না নি, এমন বক্সিং মারমু আর দাঁত সাপটিন পেটর ভিতরে হারাই দিমু। বক্সিং মারবে? বক্সিং মারবে কইছস তো, অউখান মনো রাখিস। কিলা বক্সিং মারস, অউখান মনো রাখিস। সত্যি কইছস তো, বাদে মিছা মাতিস না। নাইলে কিতা করবে? ক, কিতা করবে? খালি মায়া লাগে গো ফুড়ি, বুঝছত নি? কুনতা কইলাম না। দূর, বিলাই মুখী বেটা। তোর মায়া দি আমি কিতা করতাম রে, হে? তোর মায়া দি আমি পানি ভিজাইয়া খাইতাম নি? সেপ্টা মুখী ফুড়ির কথা হুনিয়া রে, ফাওর কিড়া আমার মাথাত উঠি যার। এই, তুই আমারে সেপ্টা মুখী কইছস না নি? আমার মুখ কিতা সেপ্টা নি? আর তোর মুখ কিতা, হে? তোর মুখ তো বিলাইর লাখান বে। অউ অলা মুখ এখান, গুলগুল মুখ এখান। বিলাই মুখী কুনানো। আয়না আনলে? আয়নার মাঝে তোর চেহারা কুনুদিন দেখছস নি? মনে কর অখান ওই লগে আয়না। আমার মুখ দেখা লাগতো না। তোর মুখ দেখ, উঙ্গা বিলাই মুখী কুনানো। আমার মুখ তুই দেখতে কিতা, হে? যা অন থাকি, আনে দাও দেখরে নি, দাও দিয়া নানে গর্দনা আগলাইলিমু কইলাম। কাট, কাট, কাট। দেখ বইন, আমার একদিন কাম অইলে তিন দিন কাম অয় না। দেখ অখন তুই কিতা করতে। না ভাই, চিন্তা করিও না, আমি কামো যাইমু। আর আমি হিনো ভাত খাইতাম নায়, আনিয়া দুইওজনে একলগে বাটিয়া খাইমু। তুই রেডি হ, আজকে লইয়া যাইমু। ও, বউত আগে না নি, আব্বারে লইয়া একবার গেছলাম হাসপাতাল, হো বা গাংপার অইয়া। ইনো তো ডাক্তরর ঘরো গেছি না নি চাচা। আর একটা কঙ্কাল ডাকছে, এগুরে কঙ্কাল কয়। ডাক্তরর ঘরো রাখছে রে চাচা, এক জরো বুঝ নাই, বুঝছইন নি? ওই যে আপনার পাওর আড্ডি না নি, অউলা, ও কঙ্কাল, সারাটা অলা কঙ্কাল, অউলা, অউলা রাখছে রে চাচা, তুমার পাও সিধা ও কঙ্কালর লাখান অই গেছে, বুঝছো নি? এই দাঁড়া, হো, তুই আত্তি অইছস, তোরে মনে করস নি, হকল আত্তি অই যিতো। হ্যাঁ? তুই আমারে জ্ঞান দেস, তুই কাট্টুশ আলীরে জ্ঞান দেস, ঠিক আছে? আচ্ছা, আমি আত্তি নি? তুই আত্তি থাকি কম না। তে আমারে আত্তি তুমি কইলা কেনে? এ, আমার 1 সের চাউল রাখে। ঠিক আছে? ও মাই গড, মাই গড, ভাঙ্গিলিছে, ভাঙ্গিলিছে, ভাঙ্গিলিছে রে, আমার পাও ভাঙ্গিলাইছে, খারাপ, খারাপ রে। আমি জিদ মিটাই। জিদ, জিদ মিটাইবার কিছু না রে বাবা। জিদ মিটাই আমার লগে, আস্তে আস্তে। জিদ, আমি জিদ মিটাইতাম কিতা লাগি রে, আচ্ছা। নয়া বাচ্চা যখন কেসমা জন্ম অয় না নি, পুরা আত পাতো লুডুস লাডুস কেসমা, মানে আড্ডি নাই। তুমার বুঝা যায় অলা তুমার পাও কেসমা অই গেছে, শইলেও, মানে শইলেও তুমি জাত করি উঠো রে বা, এর লাগি কেসমা অই গেছো নি তুমি, কেসমা? এই, তেরা মিয়া। কিতা? ও, তুই মানে আমার মাপ পাইলে না। আমার ইখান কেসমা রইছে। মানে তুমি ইখানটা টিপাইয়া, ইখানটা ফাকনা করতায় না কিতা? ইয়া আল্লাহ, কঙ্কাল কইলেও চেতি যাও রে বা, আমারে আত্তি কইলাও। এরে কেসমা কইলো, কেসমা কইলো যে করে। তে কি তুমার ইখান কিতা? Tom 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 করে, টম টম করে। এই, খারাপ, খারাপ, খারাপ। আস্তে আস্তে টিপা দে। এই, তোর আসলে তোর কিতা রোগ ইচ্ছা কোনোদিন সহ্য অইতো নায়। জানে তো হোর, স্যালাইন। ওই, ওগুলো কথা রে, বাচ্চা, তুমি আমারে জোর করো, জানতে লাগাইছে, তুমারে কিতা লাগাইছে, কিতা লাগাইছে? কিতা লাগাইতো? আমি বুঝলাম, কাটো, কাটো, কাটো। আমি এটা তোর কথা চলেনি। তোর কথা চলেনি। এই বরাবর করা। তুই জিতবি, তাই আমার মাউটি পেয়ে পাস আইতে পারবেন গিলতে। আমার কিতা বলবো গিলতে নি। আতো দে, আতো দে, আতো দে। না, আত না। উঠ তুই দে। আর টিপে লাগতো না। যা। ও, ওগুলো মনে হয় দিবে, এই তোরে বাবা। ওগুলো কইমু, যা, ওগুলো লীলা দেখো না, গেছে বুকি দায় না, কেন, যা, ভাই, যা। ও, শুনে গেলে কিতা হয় আমি? হ্যাঁ। ও, আমি আইয়া কইরাম, কিতা হয়, যা। দেখাইরাম। যা, হুঙ্গা করে। খালি রে বাবা, মারো রে বাবা। একটা কাম করবার দে না, একটা কাম করেও না। কুনু কামও দিলে দুদিন তে আবার খালি উল্টা পাল্টা, উল্টা পাল্টা। খালি দিলে খুব একটা মাতি না, বুঝছো? যদি মাততাম, জানে দে না। বাড়ি তো যাইরাম না। চাচারে কই আমার বইনরে দিয়া গেছি। দিয়া গেছইন বালা কথা, কিন্তু আপনার বইনরে কইয়া দিয়া যাউক্কা। আমার কথা যেন তাই অক্ষরে অক্ষরে পালন করে, আমার সব কথা কিন্তু হুনা লাগবো। কুসুম, তারার সব কথা হুনিও, তে যাইগি ভাই। চেহারা ইখান অইলো গি টিকির চালি, তার নাম বলে কুসুম। কিতা কিতা কাম করস? সবতা পারি। সবতা পারস নি? দেখিস, পরে আবার কইস না কাম করাত লাগিয়া যে ফাটি গেছস আর কি। আমি পারি না কুনতা। আমার যেন হকলতা হিকাইয়া দেওয়া লাগে না। তোরা কুনতা? অখন বালা করি ধইয়া পরিষ্কার করি লইয়া যা। এই, আইতে না আইতে যে তুই কাম গছাইয়া দিলাইলে, অত ফোন দিয়ে দেখাস কেনে? এই, তুই বাড়ির মালিক নি বে, হ্যাঁ? আমি তুমারে কাম দেখাই দিমু, তুমি কিতা কিতা কাম করতায়। তুই? তুই ওগুরে কাম হিকাইতে? তুই বেটি নি, তুই ওগুরে কাম হিকাইতে, হ্যাঁ? তুই বেটি নি? এই, এই, আমারে সিটার হিকাইরে নি? তুই ওগুরে কিতা কাম হিকাইরে? অত মরিচ পিসা, তুই যে যে কাম পারস, করস, ওগুন তাইরে হিকাইরে, নায় নি? আর আমার বুঝা পাতলা অইতো কিলা, তোর বুঝা তো পাতলা করি দিলতে। ওটা হিকাইরে নি আমারে? আমার লাগি তো চাচা কইছইন নয়া ফুড়ি রাখতা। তোমার লাগি নি, তোমার আর আমার লাগি নি? কার লাগি? বাসন, বাসন বললো। কেন আমি বাসন ধইতাম? বাসন, আরে, বাসন ধইলা। আমি বুঝরাম, তুমি কেনে উড়িয়া আইয়া জুড়িয়া বইয়া ই নাটক কররায়। তোমার নাটক আমি বুঝি না নি, হ্যাঁ? আমার ইবায় তো চিরা ভিজার না, চাইরা আবার চিরা ভিজাইতে, ভিজাও, দেখি ভিজাও। ও তো অসম্মান করে না রে, ও তো অসম্মান করে না, বলো, বলো, বলো। বেশি মাতলে তো নয়, বুঝি না, তুই আমার। হ্যাঁ? মার, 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 মার। কিতা করমু নি তোরে, হ্যাঁ? মার, আরেকটা মার। মার, আরেকটা। মারছি তো, মারছি তো। আরেকটা মার। এই, ও যে ফুড়ি ওগু আরেকটা মার, তুই কেন মাইর করে ফুড়ি ওগু বাগাইলে? হ্যাঁ? ফুড়ি ওগু বাগাইলে কিতার লাগি? গুগল। এ, তুমি জানো না গো? এ, তোর কথায় গেছে। এই, এই। আমার কথায় গেছে। এই ও যুদ্ধ যে লাগাইছো, যুদ্ধ দেখিয়া তাই বরদাস্ত করতে পারছে না। এই, তুই তো, আমি অইলাম কি সাপ আর তুই অইলি কি নেউল। সাপে নেউলে যেলা মাইর লাগে, তোর আবার ওলা মাইর, হ্যাঁ? তুই সাপর লগে লাগাত আজকে তোর লাগে। চাচারে গিয়া কইমু, তোর কথায় ফুড়ি বাগিয়া গেছে। তোমারে কওয়ার আমি সুযোগ দিলাম না, আমি ওখানে গিয়া, আমি ওখানে গিয়া চাচারে কইরাম, তুই গিয়া ফুড়ি। ফুড়ি বিদায় করছত, আমারে মারছত। কইরাম রে চাচারে, তুই ফুড়ি ওগু বাগাইছো। উবা, আমি আজকে দিলাম বিচার, তুই বাড়ির কাগজ কিলা দেখিয়া নিরাও। তুই কইরে আর আমি কইতাম না, জানি। আমার গঞ্জি, গঞ্জি তো বড় করি লিছত। চাচা রে গো, ও চাচা, ওই দেখো তারা কিতা করছে, আমার আত ফুলাই লিছে মারিয়া। আমার আত ফুলাই লিছে, হারামজাদা মারিয়া চাচা। জিজ্ঞাসা কর কিতা করছি? ও বাবা, বুড়ি কইছে, বুঝছইন নি? ও বুড়ি বাগাইয়া দিছে, ষড়যন্ত্র করিয়া, যাতে আমি সব কাম করি। ও বুড়িরে বাগানি আমি নিষেধ দিছিলাম করি, আমার মায়ে আমার আত ফুলাই দিছে, চাচা। চাচা, আপনে তো আমার গঞ্জিটা কিতা মাইর করো নি, গঞ্জি তো আপনে দিছে টানিয়া। চাচা, দেখো নি, আমার আত ফুলছে কেন? আমার গেঞ্জি পরে গেছে, 2 টাকার গেঞ্জি নাই, ফকরা না, ফকরা, ফকরা। চাচা, ব্যাপার অইছে, তাই মারছে আমার 27টা অইবো। আমি তিনটা মারতাম পারছি না, সব স্লিপ অইয়া পড়ি গেছে। চাচা, আমি তো তোমার আত্মা বড়, আত্মি বড় কথা বেটারে মারি দিমু নি, চাচা, আপনার ওখানে মনে হয় নি, চাচা? চুপ! কিতা অইছে ঘটনা, কও চাই? ঘটনা, আমার গঞ্জি তো আগে দেখছো না নি, চাচা, তুমি? ও দেখো, কতখান বড়। ওলা বড় আছিল নি গঞ্জি আগে? তোমার এখানে আমি ফিরাদি মাপছি না, কত বড় আছিল? না বা, আমি ওখান কইতাম চাইরাম, ওই যে গঞ্জি তলা ধরিয়া টান মারছে, এর মানে অইলো কি, তাই আন্ডারে আমারে নিল কি, মারতে সুবিধা অইতো। ভাই, তোমার গঞ্জিত ধরার সুযোগ দেও কেনে? ধরি নিছে চাচা। ইয়া আল্লাহ, যদি আপনে কইন না নি, গাছো গুয়া পারতো, অনো ফাড়ি দিব গিয়া। ওলা। কই নি চাচা, মিছা মাতের কিন্তু চাচা। চুপ থাক তুই। হ তুই। ও তো চাচা, আমার আত তুলাই নিছে, আস্তা আত চাচা মারিয়া। কে মারছে? ওই। একটা মারছি চাচা। না চাচা, একটা মারলে ওলা আত যদি একটা মারছো? একটা মারছি। সৎ স্বীকারোক্তি। ও, ও, সৎ। তাই 27 তুইব। ওগুন দেও, তাই যাতো। নে। চাচা, আমি কেন এত ইয়া? দাও, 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 দাও। এরা সিংলা লই যাও। সিংলা নি? বিচার করতাম। ও, চাচা, ঠিক আছে। চাচা, আমার বিচার কেন? চাচা, আমি কিতা করছি? চাচা, আমার ওই, এই, এই। আর বড় অই যায় না নি? আর দিত লাগবে চাচা, বড় যখন দেখো। জ্বলবো, ফের থরি মারি মারলে জ্বলবো। আচ্ছা, বিয়ার দিন অসৎ, ও আচ্ছা, দা। আচ্ছা, দা। তুই তাইর উপরে আত তুললে কেনে? ওই, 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 একটা তুই তো বড় বউ নি। ওই, ওই, আমি তো বউ নি। এই চুপ! আচ্ছা, দা। তুই চাকর ফুরিছে। তে? একটা। কি মারলে কেনে? কেনে মারলে? আমি এটা মারি, এটা মারি দেবো। কতদিন বুঝাইছি তোরে যে তুই মিলিয়া চলিস, মিলিয়া চলিস। আট দে, আটটা না। আমি একটা মারি, একটা। আটটা না, আটটা না। কিতা আনতে দেখি, ভাঙ্গি গেল। আট দে, আট দে। আট দে, আট দে, আবার, আবার। চাচা, একতরফা বিচার অর। আমারে সুযোগ দেউক্কা, বিচারর তারিখ পাল্টাউক্কা, আমি একজন মানুষ আমার মন মতো আনমু। চাচা, দেখছইন নি? আপনারা বিচারি মানেন না, এখন বলে আনতো। কিতা কইলে তুই? তুই আমার উপরে বিচার করাইতে? আমার উপরে এই কাঠবিড়ালির উপরে বিচার করাইতে? এই কাঠবিড়ালির বাচ্চা। চাচা, বিচার তো চলি বিলকুল করে বা। হ্যাঁ? ও মাই। ভাই, গুন। এটা দে, টাকা দে। দে, গুন দে। তোরা দে। না, চাচা। এই, যা দে। হাত পার কর। তুই তার উপরে হাত তুললে কেনে? তুই বেটি নি না বেটা? তুই কিতা লেডি কমান্ডার নি? এই, তোরা কতদিন বুঝাইছি না, তুই মিলিয়া চলিস। হাত পার কর, হাত মিলা। হাত পার কর। হাত পার করতে নাই নি? বার করতে নাই নি? হাত মিলিয়ে কেনে? হাত মিলিয়ে কেনে? হাত পার কর। চাচা, আমি সন্তুষ্ট অইছি আপনার বিচারে, আর মানুষ শান্তম না অইছে। ফুড়ি ওগু গেছে। আমার মাতরে নি। এই বেজনি বুড়ি, বাড়ি একবার কইলাম লাল করি দিমু। যা, আমার ফুড়ি ওগু লইয়া। তাই আনতো না, আনতো। তুই যা। এই, চুপ। দেখ দে, তাই যা তো। ল। ওগু লইয়া। এখন তো আর পিছলে দই না খানে। খানে দই না। এখন দই দিয়ে। যা। আপনি আমার মারতে মনে না কইয়া না। আব্বা। ইয়া। ই দুইও পাগলরে লইয়া আমি কোন বিপদো পড়লাম। আল্লাহ, তুমি বাঁচাও। কিছু কইতাম পারি না, মায়ায় তো। ও তো যাতাই গেছে না, অফিস কিনি পারো, তাই ডরাই গেছে। বাচ্চা ফুড়ি তো, ডর বুকুত লাগি গেছে। ও মতো মাইর দেখিয়া। তুমি, তোমার ভাইয়ে কইছে তোমার সম্পর্কে আমারে বিস্তারিত। তুমি ডরানির কোনো কারণ নাই। তুমি বাড়ি, তারা যেলা থাকে, ওলা থাকবা। কোনো ধরনের কোনো সমস্যা অইব, কেউ কিছু কইব, আমার কিছু কইবা। আর তারা এটা মাইরধর করছে, এটা তারা সব সময় করে। তুমি এটা লইয়া মন খারাপ করিও না, ঠিক আছে? কাম কাজ কিতা আছে না আছে তারা বুঝাইয়া দিব, কথা করিও, আর অন্য থাকিও, মিলিয়া চলিও তারার লগে। তোমার কোনো সমস্যা হলে আমারে বলবে, আমি চাচারে বলবো। তোর কাছে কইতে পারে, তুই কে? তুই কে? তুমি চাচার কাছে কইও। এই কারবারি করো, কারবারি। না, না, আপনার কাছে কইতো। মাতরে নি, আবার উল্টা পাল্টা মাত মাতরে নি। যাও করে যাও। যাও করে যাও। আবার লাগছে নি খাওয়া দিবা। যদিও না আপনারা দুখ দিবে, তেরা মিয়া, তোরে মারি দিছি একবারে। কিতা করো? আমার পালস মাপে নি, পালস। আরাম লাগে নি, চাচা? উঠ। তোর আমার টিফিন লাগতো না। উঠ। উঠ, হুঙ্গা খোদার খুশি, হুঙ্গা খোদার খুশি। যা! ছি, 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 ছি। কত করি বুঝাইয়া কই, মাইর করি না, মাইর করি না, মাইর করি না। দুইটা কুত্তা, কুত্তার লাগানি গিয়া গুলা খালি cow, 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 cow. ছি, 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 ছি। না, এটা ব্যবস্থা করতেই। ইলা আসলে চলা যাইতো না। খরাপ অকল গুনা। মায়া করতে করতে আবার সাঙ্গু উঠি গেছে। অনেক হন্তাকে চাইরা মতিতে আমার উপরে। চাচা বাড়িত নি? ও চাচা। এ বা? চাচা। ও ভাই, আও। আও। কে তুমি? আমারে চিনবা নি বাদে। আগে কউক্কা, আপনে আমার বউরে কার কথায় কামো আনছইন? বউ? ও, আমার বউ। কিওর বউ? কার বউ? এরে যাওগি বালায় বালায়, না তে বড় অসুবিধা অইবো। ও, বুঝছি, বুঝছি। তুমিও অত্যাচারী ব্যক্তি। তোমার কথা আমি বহুত শুনছি। তুমিও অউ জামাই না নি? জি অয়। দুই দিন বাদে বাদে আমার বাড়ি থাকি তাই তাই বাপর বাড়িত আইও। কেনে আয়? ইখান তো আসলে বুঝার বিষয়। কেনে আয়? ইখান তো তুমি জামাই হিসাবে তুমি বালা কইতায় পারো যে আসলে কেনে আমার বউ আমারে ছাড়িয়া গেল। হ্যাঁ? একটা মেয়ে, একটা বাঙালি মেয়ের যখন বিয়ে অয়, পারিমান শক্তি চায় না যে স্বামীর ঘর ছাড়িয়া বাপর বাড়ি গিয়া থাকতো। কতটুকু জ্বালা যন্ত্রণা পাওয়া বাদে এই সিদ্ধান্তটা একটা মেয়ে লয় যে জামাইরে থইয়া বাপর বাড়ি যায়, কতটুকু জ্বালা যন্ত্রণা পাওয়া বাদে। কইলাম না যাইতায় কিন্তু কি? এরকম কাবড়া মারিয়া দাঁত ফালাই তুমি সব। ও, বুঝছি, বুঝছি, বুঝছি। এখন আমি পুরা মতো বুঝি লইছি যে কি কারণে তোমারে ছাড়িয়া তাই আয়। তোমার অত বড় সাহস, তোমার অত বড় সাহস, তাই আমার কান্দাত তুমি উঠিয়া কথা আমার কাছে ফালাইতে। তুমি কোন আমার জমিদার আইলায়? হ্যাঁ? তুমি আমার বাড়িত আইয়া, আমার কান্দাত বইয়া, তুমি কইয়া দাঁত ফালাইতে? শুনো, কোনো সুপুরুষে কোনোদিন বউর উপরে হাত তুলে না। ইতা করে কাপুরুষে। তুমি কিতা মিয়া একটা কাপুরুষ? আল্লায় তোমারে আত দিছইন, পাও দিছইন, তুমি কর্ম করিয়া খাইতে পাররায়, শুকরিয়া আদায় করতে আল্লাহর কাছে। আত পাও আছে করি, আতো তো নাই, শক্তি আছে করি, তুমি আরেকজনর উপরে আত তুলবায়, তাও বউর উপরে। বউ মারার জিনিস নায়, বউ মায়ার জিনিস। সংসারো যদি কোনো কারণে টুকটাক লাগে, এর লাগি তুমি মারতায় পারো না, তুমি বুঝাও। সংসার চলতে অইলে ছাড় দিতে অয়, দুইজনে বুঝতে অয়। আর তুমি হুনো, তুমি মার জাত, সংসারো টুকটাক লাগলো, তার মানে এই নায় যে তুমি তোমার বাপর বাড়িত যাইতায়। তুমি মার জাত ইখান মনো রাখিও, সমাজো তোমার স্থান অনেক উপরে। এই স্থানটা তুমি তোমার ধরিয়া রাখতে অইবো। মাইর লাগতো পারে, জামাইর টুকটাক লাগতো পারে, তার মানে এই নায় যে তুমি তোমার বাপর বাড়িত যাইতায়। বুঝাও, একজনে বুঝে না যদি বুঝাও, সংসারো তো অইতেও পারে ঝামেলা। হুনো গো মাই, রাগ এমন এক জিনিস, ইগু হারাম। ইগুরে পুঞ্জি করিয়া, রাগরে পুঞ্জি করিয়া কোনো সিদ্ধান্ত লওয়া ঠিক না। জীবন অত সহজ না, জীবন খুব কঠিন। যদি কোনো সময় কোনো দরকার অয়, চাচার কাছে আইও। চাচা সর্বাত্মক চেষ্টা করমু তোমারে সাহায্য সহযোগিতা করার লাগি। আর বুঝিয়া চলো, সংসারটা করো, সুন্দরভাবে করো, মানষে যাতে আসে না। তুমি কিতা অখন তোমার বউ নিতায় নি? জি চাচা, আমি আমার বউরে নিতাম। চাচা, আপনার কথায় আমার অন্ধ চোখ খুলি গেছে চাচা। আমি আপনার গেছে কথা দিলাম, আমি আর কুনুদিন আমার বউর উপরে আত তুলতাম না। হাছা কইরায় নি? জি চাচা, আমি না বুঝিয়া অনেক ভুল করছি। হুনো, আত তুলতে চাইলেও তুলতে পারবায়, কুনু সমস্যা নাই। কিন্তু যেহেতু বিষয়টা আমার আমলো নিছে গি, আজকের পর থাকি যদি আমি কুনু জিনিস শুনি, এর প্রতিবাদ আমি করব। আপনার কাছে চিনো আমারে। কথা দিলাম আপনার কাছে, আমি আর কুনুদিন আমার বউরে অত্যাচার করতাম না। পারে না, তোমারও তো মা বইন আছে, আল্লায় দিছইন না নি? জি চাচা। কেনে তুমি আরো জনর ফুরির উপরে অত্যাচার করবায়? যাও, সুন্দর অইয়া চলিও দুইজন। যাও গো মাই। দোয়া করি চাচা। হয়, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তান অত বড় সাহস, আমারে রিহেব সেন্টারো পাঠাইয়া তাইন আমার বউরে দিয়া কাম করাইরা। কাম করাইয়া, হুবাও। লীলা? এ লীলা! ওই তোরা এখানে দেখলি রে? হ্যাঁ? এই, কিতা রে? এই, কিতা অইছে? তোমরা এখানে তো কাম কাজ করতে পারি না, কিতা অইছে তোর? ই কিতা দিছে তোমারে? কিতা দিছে? বাদ দিছে আর কি। দেখো না, আমি চলতে না, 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 না। তুই আসলে ঘুরা দিছত। বাপরে, তুই ঘুরা হইলে। তুই ঘুরা হইলে, হ্যাঁ? বাপরে, ঘুরা হইলে। বাহ, ইলিশা মাছ দিয়ে রাঁধছত না? রাঁধছি। মাছ কই? মাছ নাই, বিলাইয়ে খাইছে। বিলাইয়ে মাছ খাই দিছে? ওই? এই, আমার বেলা কোনো সময় বিলাইয়ে মাছ নাই, তুই কিতা আমার কথা বলছিস রে? সব কৃষ্ণ দেখানো হলো, ফুটা, ফুটা। এই, তোমার বেলা মাছ আনিয়ে দে, মাছ আনিয়ে দে, বাপ নিতে। মাছ খাইতে করে দিতাম আমি। ও, তো ভালো মাছ দিতে, তো ভালো মাছ দিতে আমারে। তুই আমার মাছ তুলে মারছস, তুই আমার মাছ তুলে মারছস। যা, ভালো মাছ দে, যা। কিতা বলছিস? বাপ নিতে, মাছ দে। তো জীবন ভাই, বাপ, বাপ, মার, বাপ। বাপ, বাপ, বাপ। আর বাপ যদি আমার বাপ তুলে মারবে, বল, তুই তো হইলো কইলাম। তোর বাপ, ওর মার খাবি নি মারে। কইলাম তো বাপ তুলতে না। কইলাম নো, ওই বাপ তুলতে, যা। দস্তে দিকে দাও তো। বল, তোর বাপ, বল। হারাম দাদা। দেখ, দেখ, মার, মার। আরেকবার খালি মার, মার্ডার করি ফালাই দিমু। এই, তুমি মার্ডার করতায় কেনে? তুমি কেনে তারে মার্ডার করতায়, হ্যাঁ? কেনে মার্ডার করতায়? এ তোমার মারতো কেনে? 100 বার মারবো আমারে, আমি কইছি না 100 বার মারবো আমারে। তুমি কেনে এনে মাঝখানে আইয়া মারতায়? আরে। আরে আমার। ও তো আমার এই, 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 ও তো যাও তো। চুপ। সুমন, তুমি নাকি দা? আসসালামু আলাইকুম। কিতা লাগি আইছো? কিতা অইছে? কিতা সমস্যা? চাচা। মাইর লাগাই দিছে চাচা, মাইয়া। চাচা, তাই আমার বউ। হ্যাঁ। আমি তাইর জামাই। হ্যাঁ। ইয়া আমার বউরে মারতো কেনে? 100 বার মারবো। তাই তোমার কিতা? আমার বউ। এ বেটা, আমি মারলাম, আমি তোকে দিল। আমি মারি নাই, চাচা, ইলা। তারপরে রাত সব কিন ফেলাই দিমু। তাই আমার বউ। বউ কিলা অইলো? এই, বউ কিলা অইলো? আপনি জানেন না নি? বউরে কোনো পুরুষে আত তুলে নি। হ্যাঁ? তুই তো একটা কাপুরুষ বে। তাইর উপরে কি অত্যাচারটা করছত তুই? হ্যাঁ? নেশা টেশা খাইয়া তোর নিজর জীবন নষ্ট করছত, আর একটা ফুরির জীবন নষ্ট করছত। ছি, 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 ছি। ও, তা গুগল হাস নাই নি তুই? দোষ খালি আমার একলা নায়। ওদের কাছে লম্বা লম্বা গপ দের। চুপ! রিহেব সেন্টার থাকি কোনদিন আইছত? তারা আমারে রাখছে না, ছাড়িচ্ছে। টেকা দিতাম পারি না। আমি যে দিয়া আইলাম 3 মাসর টেকা। এখন শেষ, বাদে কয় আরো দিতাম। টেকা নাই, বাদে আইছি। আমি ভালা অই গেছি আমি, আমার বউরে নিতাম। তুই ভালা অইছস, তোরে আমি বুঝতাম কিলা? কিলা বুঝতাম? এই যে আজকে আইলে, তুই এই যতদিন রিহেব সেন্টার থাকি বারোই আইলে, আইয়াও তুই মাইর লাগাইলে। কেনে? মাইর নাই, আমি আইলাম, আওয়ার বাদে দেখি আমার বউরে হে মারে, হে তো টেকার বাবা বউরে মারে। আমার মার দিল না, আমি বেটা, এই, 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 চুপ। কে বউরে মারতে কেনে? চুপ। তুই ইনো কুনু মাত মাতবে না, ইনো কুনু জোরে গলায় মাত চলতো নায়। ভুল অই গেছে, আচ্ছা। তুই কিতা হাছাউ ভালা অইছত নি? ওই। হ্যাঁ? দেখবায় না, আমি ভালা অই গেছি। ও চাচা, কান্দা করুন না, কোনো মাতে দেখো তুমি। চুপ, কইলাম না মাততে না। তাইরে আমি খুব বেশি মায়া করি, তোরেও মায়া করি, তোরে মায়া কম করি? চাচা, আপনে মায়া করইন, আমি জানি। তাইলে কেনে? কিন্তু এরার লাখান কিছু মানষর লাগি কিন্তু আমরার সংসার, সমাজ সবটা নষ্ট অই যায়। ও দেখো, আমার বউরে হে মারতো, এর কত লম্বা লম্বা আপনার সামনে তো আপনার বাড়ির 1.5 টেকার কর্মচারী এই, চুপ! আমার কথা হুন। তুই কিতা হাছাউ ভালা অইছস? চাচা, আপনে একবার ট্রাই করি দেখিলাউক্কা আমারে। আমি ভালা অই গেছি। ইতা পারে না, বাদ দে। এই যে তুই ইতা নিশা টিশা করিস, তোর একটা সুন্দর জীবন, হ্যাঁ? দুইজন মানুষ কত সুন্দর অইয়া তুমরা চলতায়। তুমরা যেন এই আশা আশি মানষরে মারা মারি, ইতা কিতার লাগি? ইতা সংসার অয়? আমার ভুল অই গেছে চাচা, আমি আর ইতা নিশা ফিশা করতাম না। সোনা পুত, আমি তোরে অনুরোধ করলাম, এই ফুড়িগুতার শরীলো আত তুলিস না। আমার ভুল অই গেছে চাচা, আবারও কইলাম, আমি আর তোর অত্যাচারে দেখ, গাঁওর মানষে কততা মাতে। আমার বাড়িত দুই গুতারে রাখছি, ইগুতারে আমি পুরো মাত্র নিগড়ে ফালা দিছি। পারে না রে পুত, ইতা করিস না। কাম কর, ইজ্জত নাইরে খাটা, সংসার কর। যাও, ব্যাগ লই যাও, ব্যাগ লই যাও। কুনু বালা মানষে বউর উপরে আত তুলে না। ও চাচা, একবার আমারে খালি বিশ্বাস করি দেউক্কা। আমি বাজারো একটা জব রাখছি, কন্ট্রাক্ট রাখছি, অনর মাঝে কাম করমু, আর তাইরে খাবাইমু। ওগু তুমার জীবনর শেষ চান্স। আর যদি কুনুদিন হুনি যে তুমি ওটা করছো, তাইলে আমি তাইরে একবারে আনি। আর জিন্দেগিতে সুযোগ পাইতা না। আর আপনে ইতা হুনতা না, যেলা কইরাম অলা। যাও। আচ্ছা, আচ্ছা, দোয়া করবা। দুইজন সুন্দর অইয়া চলিও। জি। চাচা, যাইরাম। আমি আগুয়ে দিই। তুমার লগে মাইর করিয়া আমি জামাইর যে সুখ, সংসারর যে সুখ, ওটা ভুলতাম চাইছি। আইজ আমি আবার সংসার নামর পাঠশালাত যাইরাম। আমি জানি আমি আবারও ফেল করমু, হয়তো আরো কুনুখানো আশ্রয় নিমু। মাফ করি দিও আমারে। নীলা খুব ভালা। তুমি তাইরে মারিও না। বা ভাই, আমি তাইরে মারছি না। মানষে আমারে নানান জনে নানানতা কইছে। চাচা, আমি কান কথা হুনিয়া তাইরে আমি কিতা করছি আমি জানি না, চাচা। আচ্ছা, ঠিক আছে, আর এটা আমি মিছা মিছা ইলা করি না, চাচা। আমারে জোর জবরদস্তি করিয়া সবে রিহেব টিহেবো পাঠাইয়া আমারে কিতা করি লিছে। ঠিক আছে, আও গো মাই, আও, আমি আগুয়ে দিই। যাইগি ভাই, মনো কষ্ট রাখিও না ভাই। যাইগি তেরা ভাই, মনো কুন্তা নিও না। ভালা থাকিস বইন।